హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ రోజు నుండి మనము 18 రోజులు రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి 18 అధ్యాయాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ క్రమంలో మీకు ముందుగా ఇస్కాన్ ISKCON ఇంటర్నేషనల్ సొసైటీ ఫార్ కృష్ణ కాన్షియస్నెస్ అంటే అంతర్జాతీయ కృష్ణ చైతన్య సంఘము, ఇంటర్నేషనల్ సొసైటీ ఫార్ కృష్ణ కాన్షియస్నెస్. ఇది 1966 జూలైలో శ్రీల ప్రభుపాదుల వారి చేత ప్రారంభించబడినటువంటి అంశము, సంస్థ ఇది. సో ఈ సంస్థ ద్వారా భగవద్గీత యథాతథమును మీ అందరికీ పరిచయం చేయడం జరుగుతుంది. వీరు ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం ఇస్కాన్ అనేటువంటి సంస్థ ఏదైతే ఉందో ఆ సంస్థ యొక్క ఆచార్యులు, సంస్థాపించినటువంటి ఆచార్యులు వీరు పరమ పూజ్య ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. సో ఏదైతే భగవద్గీత మీకు మనం పరిచయం చేస్తూ ఉన్నామో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. అయితే ఈ ఇస్కాన్ను స్థాపించినటువంటి వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి గురించి ఒకసారి చూసినట్లయితే వీరు 1896వ సంవత్సరంలో కలకత్తా నగరంలో జన్మించడం జరిగింది. వారు చిన్ననాటి నుండి ఆ భక్తి భావనలో ఒక సాంప్రదాయమైనటువంటి వైష్ణవ కుటుంబంలో జన్మించినటువంటి వారు. వారి తల్లిదండ్రుల నుండి ఆ కృష్ణ భక్తి భావనలో వారు ఉండడం జరిగింది. చిన్నప్పుడే తన స్నేహితులతో కలిసి తల్లిదండ్రుల సహకారంతో ఆ జగన్నాథ రథయాత్ర కూడా జరుపుకునేటువంటి ఆ విధంగా భక్తిలో ఉండేటువంటి వారు. ఆ తర్వాత యుక్త వయసులో వారి యొక్క స్నేహితులతో కలిసి అప్పటికే అనేకమైనటువంటి 64 గౌడీయ వైష్ణవ మఠాలను అంటే వైదిక సంస్థలను స్థాపించినటువంటి శ్రీల భక్తి సిద్ధాంత గోస్వామి వారిని మొదటిసారిగా వారు కలవడం జరిగింది. ఆ కలయికలోనే వారిని చూసినటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు ఈ ఆధ్యాత్మిక విషయాలను ముఖ్యంగా పాశ్చాత్య దేశాలలో వారిని ఈ విషయాలను ఇంగ్లీష్ మాట్లాడేటువంటి దేశాల్లో ప్రచారం చేయవలసిందిగా వారిని మొదటిసారి కలిసినటువంటి ఆ కలయికలోనే అడగడం జరిగింది. ఆ తర్వాత వారు అనేకమైనటువంటి ఆధ్యాత్మిక అంటే సంస్థల్లో వారు ఈ మన ఆధ్యాత్మికమైనటువంటి విషయాలను ప్రచారం చేయడం జరిగింది. సో ఆ విధంగా ఆ భక్తి విజ్ఞానాన్ని వారు చేసేటువంటి వాటిని గుర్తించి 1947లో ఆ గౌడేయ వైష్ణవ సంఘం వారిని భక్తి వేదాంత అనేటువంటి బిరుదుతో సత్కరించడం జరుగుతుంది. ఆ తర్వాత వారు పాశ్చాత్య దేశాలకు వెళ్ళడము, అక్కడ 1966 జూలైలో ఇస్కాన్ సంస్థని స్థాపించడం, అతి కష్టమైన మొదటగా ఇస్కాన్ సంస్థను స్థాపించడం జరిగింది. ఆ తర్వాత వారు అంటే అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్ళిన తర్వాత అక్కడ ఇస్కాన్ సంస్థను స్థాపించడం, తర్వాత దాన్ని చాలా తక్కువ కాలంలోనే ప్రపంచవ్యాప్తంగా దానిని విస్తృతపరిచి 108 ఇస్కాన్ సంస్థలని స్థాపించినటువంటి వారు. అలాగే ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడానికి బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి సంస్థను, ముద్రణ సంస్థను స్థాపించడము, తద్వారా ఈ ఆధ్యాత్మిక విషయాలను ముద్రించడము. సో ఇప్పుడు అంతర్జాతీయంగా అనేకమైనటువంటి భాషల్లో ఈ
ఇది ఆయన యొక్క శిష్యులు వారు రచించినటువంటి రచనలన్నింటినీ కూడా ప్రచురించడం జరుగుతుంది. ప్రపంచవ్యాప్తంగా కూడా ఇస్కాన్ సంస్థలో ఆయన రచించినటువంటి అనేక గ్రంథాలు, భగవద్గీత యథాతథము, శ్రీమద్ భాగవతము 12 స్కందాలు, చైతన్య చరితామృతము 9 సంపుటలుగా ఉన్నటువంటిది. అలాగే శ్రీ చైతన్య శిక్షామృతము, భక్తి రసామృత సింధువు, ఈశోపనిషత్తు, గ్రహాంత సులభయానము అనేకమైనటువంటి పుస్తకాలను వారు రచించడము, వాటిని ఈ విధంగా ప్రచారం చేయడము, అలాగే వారి యొక్క గ్రంథాలన్నిటినీ కూడా ప్రచారం చేయడానికి భక్తి వేదాంత బుక్ ట్రస్ట్ ద్వారా ఈ పుస్తకాలన్నీ కూడా ప్రచారం చేయడం జరుగుతుంది. అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి గురించినటువంటి చిన్న పరిచయ కార్యక్రమము. ఇక ఈ ఇస్కాన్ సంస్థలో వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు, వారి యొక్క నేరుగా ఉన్నటువంటి శిష్యులు, ఇప్పుడు ప్రస్తుతం ఇస్కాన్లో గురు మహారాజుగా ఉన్నటువంటి జయపతాక స్వామి మహారాజు, ఆ తర్వాత ఇస్కాన్ మంగళూరు, ప్రస్తుతం మనం ఏదైతే ఈ కార్యక్రమాలన్నీ కూడా మనకి అందిస్తూ ఉన్నారో ఆ ఇస్కాన్ మంగళూరు ఆలయ అధ్యక్షులు నామనిష్టదాస ప్రభు వీరు, అలాగే మన తెలుగు కార్యక్రమాలన్నింటికీ కూడా చూస్తూ ఉన్నటువంటి, మనకి తెలుగులో ఈ భాగవతము ఇవన్నీ కూడా ప్రచారం చేస్తూ ఉన్నటువంటి శ్రీవాసంగన్ ప్రభు వీరు. సో ఇది మన ఇస్కాన్. ఆ తర్వాత మంగళూరుకి రిలేటెడ్గా వచ్చినట్లయితే గురు పరంపరలో ఈ విధంగా ఉన్నటువంటి ఇక భగవద్గీత యొక్క పరిచయం గురించి చూసినట్లయితే విస్తృతంగా ప్రచురించబడి చదవబడేటువంటిది అయినటువంటి అనేటువంటి గ్రంథాల్లో భగవద్గీత మొట్టమొదటి. ఇది మొట్టమొదట సంస్కృతం యొక్క ఇతిహాసమైనటువంటి మహాభారతంలో ఒక ఉపాఖ్యానంగా ఉండేటువంటి, అంటే వ్యాసుడు రచించినటువంటి మహాభారత ఇతిహాసంలోని 6వ పర్వమైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా భగవద్గీత ఉన్నటువంటి ఇది. సో అయితే ఇప్పుడు ప్రస్తుత కలియుగ పరిస్థితుల వరకు ఉండేటువంటి పరిస్థితి, కలియుగాని వరకు దారితీసినటువంటి సంఘటనలన్నీ కూడా మహాభారతం చెప్తుంది. ఇక ఈ కలియుగ ఆరంభంలో దాదాపు 5000 సంవత్సరాలకు పూర్వం, 5125 సంవత్సరాలకు పూర్వము శ్రీకృష్ణ భగవానుడు భగవద్గీతను తన మిత్రుడైనటువంటి అలాగే భక్తుడైనటువంటి అర్జునుడికి బోధించినటువంటి బోధనలే భగవద్గీత. అయితే ఈ మహాభారత కథని వ్యాస మహర్షి శిష్యుడైనటువంటి వైశంపాయన ముని జనమేజయ మహారాజుకు వినిపిస్తాడు. ఇక ఈ భగవద్గీత ఏదైతే ఉందో ఇది ఉపనిషత్తుల సారము, దీన్నే గీతోపనిషత్ అని కూడా పిలుస్తాము. భగవద్గీతలో ముఖ్యంగా మనకి కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి యోగ విధానాలను బోధిస్తుంది. అంటే కర్మయోగం, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి ఈ యోగాలని బోధిస్తూ ఉంది భగవద్గీత. ఈ మన మానవాళికి ఒక మాన్యువల్ లాంటిది. అంటే మానవులు జీవితం ఏంటి, మన యొక్క గమ్యం ఏమిటి అనేటువంటి విషయాలని సూచించేటువంటిది. ప్రతి ఒక్కళ్ళు చిన్న పిల్లల నుండి ముసలివారి వరకు, అంటే అన్ని వయసులలో ఉండేటువంటి వారు, అన్ని మతాలు, ఇక్కడ మతాలకు అతీతంగా ఉండేటువంటి గ్రంథం భగవద్గీత. ఎందుకంటే మానవుల యొక్క జీవన విధానం, మనకి ఉండేటువంటి పద్ధతి, మనం ఏ విధంగా ఉండాలి, ఎలాగైతే ఒక వస్తువుని తయారు చేసినటువంటి కంపెనీ ఆ వస్తువుని ఏ విధంగా వినియోగించుకోవాలి, ఎలా ఉపయోగిస్తే మన్నికగా పనిచేస్తుంది అనేటువంటి దాన్ని మాన్యువల్ ఇస్తుంది. అలాగే మన జీవన విధానం, మనలో కలిగినటువంటి సందేహాలు, మన ఈ దుఃఖ సాగరాల నుండి ఎలా బయటపడాలి అనేటువంటి విషయాలకు బోధించేటువంటిదే భగవద్గీత. ఇక ఈ భగవద్గీత ఆవిర్భావం గురించి చూసినట్లయితే
పూర్వము భూమిని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటిదే ఈ కురువంశం. ఆ కురువంశంలో ధృతరాష్ట్రుడు, ఆ తర్వాత పాండురాజు అనేటువంటి ఇద్దరు ఉండేవారు. ధృతరాష్ట్రుడు పుట్టు గుడ్డివాడుగా ఉండడం వల్ల ఆయనకి ఆయన తర్వాత వచ్చినటువంటి సహోదరుడైనటువంటి పాండురాజుకి శాస్త్రోక్తంగా అంటే యాక్చువల్‌గా జ్యేష్ఠ పెద్దవాడైనటువంటి ధృతరాష్ట్రుడికి రాజ్య పరిపాలన బాధ్యతలు అప్పచెప్పాలి. కానీ పుట్టు గుడ్డివాడుగా ఉండడం వల్ల అతని సహోదరుడు చిన్నవాడైనటువంటి పాండురాజుకి ఆహ్, సింహాసనం ఇవ్వడం జరుగుతుంది. కానీ పాండురాజు యుక్త వయసులోనే మరణిస్తాడు. ఆ తర్వాత ఆ పాండురాజు యొక్క కుమారులు 5గురు పుత్రులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు వీరందరూ కూడా తాత్కాలికంగా రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుని యొక్క సంరక్షణలోకి రావడం జరుగుతుంది. ఇక ఆ ధృతరాష్ట్రుడి యొక్క నూరుగురు కుమారులు దుర్యోధను, దుశ్శాసనాదులతో ఉండేటువంటి ఆ నూరుగురు వీరందరూ కూడా ఒకే దగ్గర పెరుగుతూ ఉంటారు. కానీ ఆ ధృతరాష్ట్రుడు పుత్రుల వైపు గుడ్డి మమకారంతో వారు చేసేటువంటి దుర్మార్గాలన్నిటినీ కూడా చూసి చూడనట్లుగా వదిలేస్తారు. ఆ పాండవులను అనేకమైనటువంటి ఇబ్బందులకు గురి చేస్తారు. కానీ వారి యొక్క పినతండ్రి అయినటువంటి విదురుడు, అలాగే మేనబావగా ఉన్నటువంటి శ్రీకృష్ణ భగవానులు వారిని రక్షించడం జరుగుతూ ఉంటుంది. అయినా ఇక దుర్యోధనుడు, ఆయన వైపు ఉన్నటువంటి శకుని వంటి వారు జూదానికి వారిని పిలవడము, ఆ జూదంలో రాజ్యాన్ని సంపదలన్నిటినీ కోల్పోయే విధంగా ఆ తర్వాత అరణ్యవాసము, అజ్ఞాతవాసం చేయించడము, తిరిగి వచ్చిన తర్వాత వారి రాజ్యాన్ని వారికి ఇవ్వకుండా ఉంటారు. అప్పుడు కృష్ణ భగవానుడు సంధికి ప్రయత్నించినా కానీ చివరికి ప్రయత్నంగా యుద్ధముని ఆపడానికి శ్రీకృష్ణ భగవానుడు 5గురుకు 5 ఊర్లు ఇచ్చినా చాలు అని అడిగితే అప్పుడు దుర్యోధనుడు 5 ఊర్లు కాదు కదా, సూదిమొన మోపినంత ప్రదేశాన్ని కూడా వారికి ఇవ్వనని అంటాడట. అటువంటి పరిస్థితులలో మహాభారత యుద్ధము అనివార్యం అవుతుంది. సో అటువంటి ఆ మహాభారత యుద్ధ ప్రారంభంలో అర్జునుడు అంటే ఇక్కడ ఆ మహాభారత యుద్ధంలో అర్జునుడికి రథసారథిగా శ్రీకృష్ణ భగవానుడు ఉంటాడు. ఆ అర్జునుడి యొక్క కోరిక పైన శ్రీకృష్ణుడు రణభూమి మధ్య రథాన్ని నిలుపుతాడు. ఆ రథాన్ని నిలిపినప్పుడు అర్జునుడు అక్కడ ఎందుకంటే యుద్ధం జరుగుతూ ఉన్నటువంటిది దాయాదుల మధ్య, అన్నదమ్ముల పిల్లల మధ్య. సో అక్కడ ఉన్నటువంటి వారందరినీ కూడా పరీక్షించి చూడగా అక్కడ ఉన్నటువంటి వారందరూ కూడా బంధువులు, గురువులు, స్నేహితులు కనిపించారు అర్జునుడికి. అప్పుడు అనుకుంటాడు అర్జునుడు, ఆ అర్జునుడిలో కలిగినటువంటి మమకారం, నావారు నేను అనేటువంటి మమకారం వల్ల మోహానికి గురి అయ్యి రాజ్యం కోసం వారిని చంపుకోవడం నిష్ప్రయోజనం అనిపించి అర్జునుడు శ్రీకృష్ణుడితో నేను యుద్ధం చేయలేనయ్యా, వీరందరిని చంపుకుని నేనేం చేయగలను నాకు అని ఆలోచిస్తూ మమకారము అనేటువంటి దోషం కారణంగా నేనేం చేయాలో నాకు పాల్పోవట్లేదు, నా కర్తవ్యం ఏమిటి, నేను నీకు శిష్యుడను శరణాగతుడను, నా కర్తవ్యాన్ని నాకు బోధించు అని అడిగినప్పుడు ఆ జగద్గురువు అయినటువంటి శ్రీకృష్ణ భగవానుడు బోధించినటువంటి బోధనలే అంటే ఎప్పుడైతే శ్రీకృష్ణుడితో అర్జునుడు అడుగుతాడు, నేను నీ శిష్యుడను శరణాగతుడను, నా కర్తవ్యాన్ని నాకు ఏది శ్రేయస్కరమో దాన్ని బోధించమని అడుగుతాడు. అప్పుడు అర్జునుడికి మరియు శ్రీకృష్ణ భగవానులకు మధ్య జరిగినటువంటి ఆ సంవాదమే భగవద్గీత చెప్పబడుతుంది. అయితే ఈ భగవద్గీత మనకి మొదటి అధ్యాయంలో ఎలా ప్రారంభమవుతుందంటే ధృతరాష్ట్రుడు, అతని యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి మరియు రథసారథి అయినటువంటి ఆ సంజీవుడికి మధ్య జరిగేటువంటి సంభాషణగా భగవద్గీత మొదలవుతుంది. ఇక భగవద్గీతలో మొత్తం 18 అధ్యాయాలను 3 విభాగాలుగా చెప్పడం జరుగుతుంది. అవే కర్మ షట్కాలు అని. వీటిలో మొదటి 6 అధ్యాయాలని అర్జున విషాద యోగము, సాంఖ్యయోగము, కర్మయోగము, జ్ఞానయోగము, అలాగే కర్మ సన్యాస యోగము, ఆత్మ సంయమ యోగము అనేటువంటి 6 అధ్యాయాలని కర్మ షట్కములు అని, ఇక మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలని భక్తి షట్కాలు అని, చివరి 6 అధ్యాయాలని అంటే 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము నుండి
18వ అధ్యాయం అయినటువంటి మోక్ష సన్యాస యోగం వరకు ఉండేటువంటి 6 అధ్యాయాలని జ్ఞాన షట్కములు అని పిలుస్తారు. కృష్ణ ద్వైపాయన వ్యాసుల వారి యొక్క మహాభారత గ్రంథంలో శ్రీకృష్ణార్జున సంవాదంగా 700 శ్లోకాల భగవద్గీత మనకు దర్శనమిస్తుంది. సో ఆ 700 శ్లోకాలలో ఒకే ఒక్క శ్లోకము ధృతరాష్ట్రుడి చేత చెప్పబడుతుంది. ఇక ఆ ధృతరాష్ట్రుడి యొక్క వ్యక్తిగత కార్యదర్శి మరియు రథసారథి అయినటువంటి సంజయుడు 41 శ్లోకాలు చెప్పగా, అర్జునుడు తనకు కలిగినటువంటి సందేహాలను తాను భగవాన్ని అడగడము, తన సందేహాల నివృత్తి కోసం చెప్పినటువంటి శ్లోకాలు 84. ఇక మిగిలిన శ్లోకాలన్నీ కూడా దేవాది దేవుడైనటువంటి భగవంతుడి ద్వారా, శ్రీకృష్ణ భగవానుడి ద్వారా చెప్పబడినవి 574 శ్లోకాలు. మొత్తం 700 శ్లోకాల భగవద్గీత 18 అధ్యాయాలుగా ఉంటుంది. ఆ 18 అధ్యాయాలు 3 విభాగాలుగా ఉంటవి. మొదటి విభాగము కర్మ షట్కము, రెండవ విభాగము మధ్యలో ఉండే 6వ అధ్యాయాలు, అంటే 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు ఉన్నటువంటి ఇవి భక్తి షట్కాలు. చివరి 13వ అధ్యాయం నుండి 18వ అధ్యాయం వరకు జ్ఞాన షట్కం. ఇక భగవద్గీతను గురించి గీతా మహత్యంలో అనేక శ్లోకాలు చెప్పబడినవి. వాటిలో చివరి 2 శ్లోకాల గురించి ఒక్కసారి చూసినట్లయితే చెప్తుంది. సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థోత్సవ సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. ఇక్కడ చెప్తున్నారు, సర్వ ఉపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా, అంటే అన్ని ఉపనిషత్తుల సారం, ఉపనిషత్తులన్నింటినీ మనము చదవాలంటే చాలా కష్టం అవుతుంది. కనుక వాటన్నింటి యొక్క సారాన్ని కేంద్రీకరించినటువంటి భగవద్గీత ఏదైతే ఉందో అది గోవుగా చెప్తున్నారు. మనకి ఎలాగైతే గోవు పవిత్రమైనటువంటిది ఉంటుందో ఆ విధంగా ఈ భగవద్గీత మనకి అటువంటి ఆ గోవుతో పోల్చబడింది, గోవుగా చెప్తున్నారు. అలాగే గోపాలునిగా ప్రసిద్ధి చెంది, మరి ఆ గోవుని పాలించేటువంటి వాడు, గోవుని తన ఆధీనంలో ఉంది, గోపాలునిగా అలాగే ప్రసిద్ధిగాంచినటువంటి శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును అంటే పాలను పితికేవాడు భగవంతుడు. అంటే గోవు మనకి శ్రేష్టమైనటువంటి క్షీరాన్ని ఇస్తుంది, పాలను ఇస్తుంది. మరి దాన్ని పితికేటువంటి వాడు, ఆ పాలను మనకి అందించేటువంటి వాడు శ్రీకృష్ణ భగవానుడు. మరి పాలు రావాలంటే దూడ ఉండాలి కదా ఆవు గోవు నుండి. సో అర్జునుడు ఇక్కడ దూడగా అర్జున్ని బేస్ చేసుకొని మనకు భగవద్గీతను బోధించడం జరిగింది. అర్జున్ని ఆధారంగా చేసుకొని మనలో ఎంతో మంది మనలో కూడా అలాంటి సందేహాలు ఎన్నెన్నో ఉంటుంటాయి. సో ప్రతి వారికి ఇక్కడ కావలసినటువంటిది భగవద్గీత. అర్జున్ని దూడగా కాగా ఇక పండితులు మరియు శుద్ధ భక్తులు అమృతమయమైనటువంటి భగవద్గీత క్షీరమును పానము చేయువారై ఉన్నారు అని చెప్తున్నారు. అంటే ఈ భక్తులు అందరూ కూడా పండితులందరూ కూడా ఆ కృష్ణ భగవానుడు పితికినటువంటి ఆ క్షీరాన్ని, అమృతమయమైనటువంటి శాశ్వతంగా ఉంచేటువంటి మనకి జ్ఞానాన్ని ఇచ్చేటువంటి ఆ అమృతమయమైనటువంటి భగవద్గీత క్షీరాన్ని పానం చేసేటువంటి వారుగా భక్తులు ఉన్నారు అని చెప్తున్నారు. సో ఇంకా ఈ కలియుగంలో మనకి ఆ గీతా మహాత్మ్యం గురించి చెప్తున్నారు. ఏకం శాస్త్రం దేవకీ పుత్రం పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. ఏకం శాస్త్రం అంటే ఒకే ఒక పవిత్ర గ్రంథం అవసరం అంటున్నారు. దేవకీ పుత్ర గీతం అంటే ఆ దేవకీ పుత్రుడు, దేవకీ వసుదేవుల పుత్రుడు ద్వారా ఇవ్వబడినటువంటి గీత, అదే ఆ శ్రీకృష్ణ భగవానుడి చేత స్వయంగా ఉపదేశమితమైనటువంటి భగవద్గీత. ఆ దేవకీ పుత్రుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు ఉపదేశించినటువంటి ఆ భగవద్గీత అని చెప్తున్నారు. దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ.
ఒకే ఒక్క ఆరాధించే ప్రభువు, ఒకే ఒక్క ఆరాధించేటువంటి దేవుడు ఆ దేవకీ పుత్రుడు, అంటే ఆ కృష్ణ భగవానుడు, ఆ దేవకి వసుదేవుల యొక్క పుత్రుడైనటువంటి శ్రీకృష్ణ భగవానుడు అంటున్నారు. అలాగే ఏకో మంత్రస్య నామాని యాని, అంటే ఒకే ఒక్క మంత్రము అవసరం అని చెప్తున్నారు. అదే ఆయన యొక్క పవిత్ర నామాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను మనం జపించడం. మరియు ఒకే ఒక్క విధి, పరమ ఆరాధించేటువంటి భగవంతుడు ఆ శ్రీకృష్ణుడి యొక్క భక్తియుత సేవ. ప్రతి జీవుడి యొక్క పరమగమ్యము, ప్రతి జీవుడి యొక్క లక్ష్యము, ప్రతి జీవులు కూడా ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులు ఉన్నాయని చెప్తారు. అవన్నీ కూడా అందులో ఆ ప్రతి జీవుడి యొక్క విధి, ముఖ్యంగా మానవుల యొక్క పరమగమ్యము ఆ భగవంతుడి యొక్క ధామాన్ని చేరుకోవడం. దానికి అవసరమైనటువంటి ఆ భగవంతుడి యొక్క భక్తియుతమైనటువంటి సేవ అని చెప్తుంటారు. సో ఆ విధంగా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క పరిచయము, అలాగే మనకి ఈ కార్యక్రమాన్ని అందిస్తున్నటువంటి నామనిష్ట దాస ప్రభు, తర్వాత గీత మహత్యం. ఎందుకు మనం గీతని అంటే కుల మత లింగ వర్గ భేదాలు లేకుండా, ప్రాంతాలకు కూడా సంబంధం లేకుండా ప్రతి మానవుడు కూడా చదవవలసినటువంటి గ్రంథం ఈ భగవద్గీత. అంతేకాని ఎప్పుడో ముసలితనానికి వచ్చిన తర్వాత, రిటైర్డ్ అయిన తర్వాత హరే కృష్ణ హరే రామ అనుకుంటూ ఇంట్లో కూర్చునేటువంటి కాదు. మన జీవనానికి మనం ఎలా ఉండాలి, మనకేం కావాలి, మన గమ్యం ఏమిటి అనేటువంటిది తెలుసుకోవడానికి చిన్న పిల్లవారి దగ్గర నుంచే చదవవలసినటువంటి గ్రంథము ఈ భగవద్గీత. సో మొదటి రోజు కార్యక్రమంగా మనం ఈరోజు భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి ప్రథమ అధ్యాయం కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము, మొదటి అధ్యాయము, భగవద్గీతలో ఉండేటువంటి మొదటి అధ్యాయము. సో దీన్నే అర్జున విషాద యోగము అని కూడా పిలుస్తారు. ఇక్కడ ఈ అధ్యాయము ఏదైతే ఉందో మొత్తం భగవద్గీతకు ఒక భూమికగా ఉంటుంది, బేసిక్గా ఉంటుంది. ఎందుకంటే అసలు భగవద్గీత కృష్ణ భగవానుడు ఎందుకు బోధించవలసి వచ్చింది అనేటువంటి అంశానికి ఇక్కడ, అంటే అర్జునుడు లాంటి మనలో ఉండేటువంటి సందేహాలన్నిటినీ, మనలో ఉండేటువంటి ఈ అపోహలను, ఇవన్నిటిని కూడా తొలగించుకోవడానికి ఆ భగవంతుడి యొక్క బోధనలకి ఎందుకు అవసరమైంది అనేటువంటి విషయానికి ఇది బేసిక్. సో అందుకే ఈ యుద్ధ ప్రారంభంలో అక్కడ ఏమిటి అంటే అక్కడ ఉండేటువంటి పరిస్థితులను ఈ అధ్యాయంలో తెలుసుకోవడం జరుగుతుంది. కనుకనే దీనిని కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అని, ఆ సైనికుల పరిశీలన చేసిన తర్వాత ఇంతకుముందు చెప్పుకున్నట్లుగా అర్జునుడికి రాజ్యం కోసం వీరందరినీ చంపుకోవడమా అని ఒక విషాదానికి గురవుతాడు. సో కనుకనే దీన్ని అర్జున విషాద యోగము అని కూడా పిలుస్తూ ఉంటుంటారు. సో ఈ అధ్యాయాన్ని ఈరోజు ఈ కార్యక్రమాన్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. సో ముఖ్యంగా ఈ అధ్యాయంలో ఒకే ఒక్క శ్లోకము ధృతరాష్ట్రుడితో చెప్పబడుతుంది. ఆ తర్వాత కొన్ని శ్లోకాల్లో దుర్యోధనుడు అక్కడ ఉన్నటువంటి సైనికులను చెప్పడము, అక్కడ ఉన్నటువంటి పాండవుల సైన్యాన్ని చూసి దుర్యోధనులో కలిగినటువంటి భయము, ఆ తర్వాత యుద్ధ సన్నాహాలుగా శంఖనాదాలను పూరించడము, ఆ తర్వాత అర్జునుడు అక్కడ ఉన్నటువంటి సైనికులను అక్కడ ఉన్నటువంటి పరిస్థితులన్నింటినీ పరిశీలించడము, తనలో కలిగినటువంటి భావాలను చెప్పి నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆపివేయడంతో ఈ అధ్యాయం ముగుస్తుంది. అయితే ఈ అధ్యాయాన్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. మొదటిగా గురు ప్రణామము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః అంటూ గురు ప్రార్థన. ఇంకా శ్రీ రూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. మంగళాచరణం.
వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. శ్రీల ప్రభుపాద ప్రణతి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈ మహామంత్రం అండి ఇది. దీన్ని అందరూ కూడా జపం చేయడానికి ప్రయత్నం చేసుకోండి. హరే కృష్ణ అంటూ రోజుకి ఇది 108 సార్లు ఇది మహామంత్రాన్ని చేయవచ్చు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ మొదటి అధ్యాయంలోని మొదటి శ్లోకము ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ. ఆ ధృతరాష్ట్రుడు ఇట్లా పలుకుతున్నాడు. ఉవాచ అంటే పలకడం ఇక్కడ. సో ధృతరాష్ట్రుడు అడుగుతున్నాడు. తన వ్యక్తిగత కార్యదర్శి మరియు ఆ రథసారథిగా ఉన్నటువంటి సంజయుడిని ధృతరాష్ట్రుడు అడుగుతున్నాడు. ఎందుకంటే ఈ ధృతరాష్ట్రుడు కురుక్షేత్రం అనేటువంటి యుద్ధ భూమిలో లేడు, అంతఃపురంలోనే ఉంటాడు. అయితే సంజయుడికి అతని యొక్క గురువైనటువంటి వ్యాసుడి అనుగ్రహం ద్వారా సుదూర ప్రాంతాలలో ఉండేటువంటి విషయాలని తెలుసుకుని, అంటే అవగాహన తెలుసుకుని చెప్పగలిగేటువంటి పరిస్థితిని వ్యాసుడు అతనికి అనుగ్రహించడం జరుగుతుంది. కాబట్టి ఎక్కడో జరిగేటువంటి విషయాలను కూడా ఆయన హృదయం ద్వారా తెలుసుకొని ఆ విషయాలని చెప్తూ ఉంటుంటాడు. సో అందుకే ధృతరాష్ట్రుడు అడుగుతాడు సంజయుడిని, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు మరియు పాండురాజు తనయులు యుద్ధం చేయగోరు వారై సమకూడిన పిమ్మట ఏమి చేసిరి అని ఆయన అడుగుతూ ఉంటాడు ఇక్కడ. ఎందుకంటే అటు పాండురాజు కుమారులు అయినటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు, అలాగే ధృతరాష్ట్రుని యొక్క కుమారులు దుర్యోధనుడు, దుశ్శాసనాదులు 100 మంది, వీరందరూ కూడా అక్కడ యుద్ధం అనివార్యమై యుద్ధానికి చేసుకోవడానికి అక్కడ రావడం జరుగుతుంది, కురుక్షేత్రం అనేటువంటి ప్రదేశానికి. ఆ కురుక్షేత్రం అనేటువంటి ప్రదేశము ధర్మానికి నిలయమైనటువంటి ప్రదేశం. అందుకే అంటున్నాడు, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు మరియు పాండురాజు తనయులు యుద్ధం చేయగోరు వారై సమకూడిన పిమ్మట ఏం చేస్తూ ఉన్నారు అని అడుగుతాడు. మరి ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి వారు ఏం చేస్తారు? యుద్ధానికి సన్నద్ధమై యుద్ధం చేస్తుంటారు. అయితే ఇక్కడ ఈ కురుక్షేత్రం అనేటువంటి ధర్మక్షేత్రం కావడం వల్ల,
అంటే ధర్మహితమైనటువంటి కర్మలు మాత్రమే చేయబడేటువంటి ప్రదేశం. అంతకుముందు పూర్వకాలంలో ఆ ప్రదేశంలో దేవతలు సైతం అక్కడికొచ్చి యజ్ఞయాగాదులు చేసినటువంటి ప్రదేశం అని చెప్తారు. మరి అటువంటి ఆ ప్రదేశంలోకి రావడము, అలాగే పాండవుల పక్షాన ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు ఉండడము, మరి అందువల్ల అక్కడ ఆ ధృతరాష్ట్రుని యొక్క కుమారులలో ఏమైనా మార్పు వచ్చి సంధి చేసుకుంటారా అనేటువంటిది కొంత సందేహం కలుగుతుంది ఆయనకి. అందుకే ఏం చేస్తున్నారు అనేటువంటిది ఆయన అడుగుతూ ఉన్నాడు ఇక్కడ. సో సంధి జరగడము అనేటువంటిది ఆ ధృతరాష్ట్రుడికి ఇక్కడ అన్ సుతాన ఇష్టం ఉండనటువంటి విషయంగా చెప్పబడుతుంది. సో కాబట్టి ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో యుద్ధానికి సన్నద్ధమైనటువంటి నా కుమారులు, పాండురాజు కుమారులు ఏం చేస్తూ ఉన్నారు అంటే యుద్ధం జరగాలి అనేటువంటి ఒకటి, సంధి జరగకూడదు అనేటువంటిది. అలాగే ఇక ఆ యుద్ధ సమయంలో చెప్తారు, ప్రపంచ నలుమూలల ఉన్నటువంటి రాజులందరూ, భూమండలంపై ఉన్నటువంటి రాజులలో కొందరేమో కౌరవుల వైపు, మరికొందరేమో పాండవుల వైపు యుద్ధం చేయడానికి వచ్చారు అని చెప్తారు. అంటే భూమండలంపై ఉన్నటువంటి రాజ్యాలన్నీ కూడా యుద్ధంలో పాల్గొన్నవి అని చెప్తుంటారు. సో ఆ విధంగా ఇక ఆ కౌరవుల వైపు భీష్మ పితామహుడు ఉంటాడు. అలాగే వారి యొక్క గురువైనటువంటి ద్రోణాచార్యుడు, అలాగే ఆ దుర్యోధనుడి యొక్క స్నేహితుడైనటువంటి కర్ణుడు, వీరందరూ ఉండడం వల్ల ఆయన యొక్క కుమారులకు విజయం జరిగేటువంటి అవకాశం ఉంటుందేమో. ఎందుకంటే ఆ వచ్చినటువంటి సైన్యంలో కూడా అంటే ఎక్కువ మంది కౌరవుల వైపే పాల్గొన్నారు అని చెప్తారు. మొత్తం 18 అక్షౌహిణుల సైన్యం పాల్గొంటే అందులో 11 అక్షౌహిణుల కౌరవుల వైపు, 7 అక్షౌహిణుల సైన్యము పాండవుల వైపు ఉన్నది అని చెప్తారు. సో కనుక ఆయన యొక్క కుమారులకు విజయం జరిగే అవకాశం ఉందేమో అనేటువంటి దాంతో ఆయన ఈ విధంగా అడిగారు అని చెప్తారు. సో ఇక ఆ విధంగా ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడిని అడగడం ద్వారా ఈ భగవద్గీత ప్రారంభమవుతుంది. ఇక దానికి సంజయుడు సమాధానం చెప్తుంటాడు. ఓ రాజా, పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి సైన్యాన్ని గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి చెంతకు చేరి ఈ కింది విధంగా పలికాడయ్యా అని చెప్తున్నాడు. సంజయుడు చెప్తున్నాడు ఇక ఆ ధృతరాష్ట్రుడితో ఏమనట, ఆ ధృతరాష్ట్రుడిని అంటున్నాడు, ఓ రాజా, ఆ పాండురాజు యొక్క కుమారుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి ఆ పాండవుల సైన్యాన్ని చూసిన తర్వాత దుర్యోధనుడు తన వైపు ఉన్నటువంటి ఆ గురువు ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట. వెళ్ళి ఈ విధంగా మాట్లాడుతున్నాడయ్యా అని చెప్తున్నాడు. పశ్యైతాం పాండుపుత్రానాం ఆచార్య మహతీం చమో వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమత. ఆయన అంటున్నాడట దుర్యోధనుడు, ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము అంటున్నాడట. ఇక్కడ ఆ దుర్యోధనుడు గురువైనటువంటి ద్రోణాచార్యుడి వద్దకు వెళ్ళి ఈ విధంగా అంటున్నాడట, మీ ప్రియ శిష్యుడైనటువంటి ద్రుపద పుత్రుని చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడినటువంటి ఈ పాండవుల మహాసైన్యాన్ని చూడండి గురువుగారు అంటూ చెప్తున్నాడు. ఇక్కడ ఆ దృష్టద్యుమ్నుడు అనేటువంటి ఆయన ద్రుపదుని యొక్క పుత్రుడు. ఆ దృష్టద్యుమ్నుడు పాండవుల సైన్యాన్నంతా కూడా ఒక క్రమమైనటువంటి పద్ధతిలో యుద్ధానికి సన్నద్ధం చేసినటువంటి యుద్ధ నైపుణ్యాల ఏర్పాట్లలో ఆ ఎత్తులు వేసేటువంటి దాంట్లో అక్కడ మొదటగా ఆయన ఆ సైన్యాన్ని అంతా వ్యూహాత్మకంగా నిలిపినటువంటి వాడు ఆ దృష్టద్యుమ్నుడు. దృష్టద్యుమ్నుడు ఎవరంటే ద్రుపదుని యొక్క పుత్రుడు, అంటే ద్రౌపది సహోదరుడు, తండ్రి కొడుకు అన్నమాట. అయితే ఇక్కడ ఎందుకు మరి నీ ప్రియ శిష్యుడు అని మాట్లాడుతున్నాడంటే, ఆ ద్రుపదుడు ద్రోణాచార్యుడు ఒకప్పుడు స్నేహితులు, కానీ వారి మధ్య వైరం ద్వారా
ఆ ద్రుపదుడు యజ్ఞం చేసి దృష్టద్యుమ్నుడు అనేటువంటి ఒక పుత్రుడిని పొందుతాడు ఆ ద్రోణాచార్యుని సంహరించడానికి. అయితే మరి ఆ ద్రుపద యొక్క పుత్రుడు దృష్టద్యుమ్నుడు వయసుకు వచ్చి అంటే విద్యలు నేర్చుకునేటువంటి సమయంలో ఆయన్ని మరలా ఆహ్, ద్రోణాచార్యుడి దగ్గరికే పంపుతారు. పంపినా కానీ ఆ బ్రాహ్మణుడు తను గురువుగా తన వద్ద తనకు తెలిసినటువంటి విద్యలన్నిటినీ కూడా దృష్టద్యుమ్నుడికి నేర్పుతాడు. మరి దృష్టద్యుమ్నుడు ఎవరు అంటే ఆయన్ని సంహరించడానికి వరం ద్వారా పొందినటువంటి వాడు. ఆయన తనను సంహరిస్తాడు అని తెలిసి కూడా ఆయనకి అన్ని విద్యలు నేర్పాడు. అందుకే ఇక్కడ రాజనీతిని ప్రదర్శిస్తూ దుర్యోధనుడు తన గురువుని కొంత వెటకారంగా కూడా అంటున్నాడు. మీ ప్రియ శిష్యుడు అయినటువంటి ద్రుపద పుత్రుడు ద్రుపదుడిని గుర్తు చేస్తున్నాడు. ద్రుపదుడు, ద్రోణాచార్యుడు ఇప్పుడు కొంత శత్రుత్వం ఉన్నటువంటి వాళ్ళు. మొదట్లో మిత్రులైనా ఇప్పుడు శత్రుత్వం ఉన్నటువంటి వాళ్ళు. సో, ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహంగా నిలుపబడినటువంటి ఈ పాండవుల మహాసైన్యాన్ని చూడవయ్యా అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు. ఈ సైన్యమందు అంటే పాండవుల సైన్యమందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల శూరులైన ధనుర్ధరులు పెక్కురుగలదురు. అందులో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు మహాయోధులున్నారు పాండవుల సైన్యంలో అంటూ ఆయన పాండవుల సైన్యాన్ని తన వైపు ఉన్నటువంటి సైన్యాధ్యక్షుడిగా ఉన్నటువంటి ద్రోణాచార్యుడికి గుర్తు చేస్తున్నాడు. తన గురువైనటువంటి ద్రోణాచార్యుడికి. ఇంకా చెప్తున్నాడు. దుష్టకేతువు, చైకితానుడు, కాశీరాజు, పురజిత్తు, కుంతిబోధుడు, శైభ్యుడు వంటి శూరులైన మహాయోధులు కూడా ఆ పాండవ సైన్యంలో ఉన్నారయ్యా అంటూ గుర్తు చేస్తూ ఉన్నాడు. యుయుధామన్యుచ్చ విక్రాంత ఉత్తమౌజాచ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాచ్చ సర్వ ఏవ మహారథ. ఇంకా చెప్తున్నాడు. పరాక్రమవంతుడైనటువంటి యుధామన్యుడు ఉన్నాడు. శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు, సుభద్రాతనయుడు అభిమన్యుడు, ద్రౌపది కుమారులను కూడా అంటే ఉప పాండవులను అంటారు. ఆ పాండవుల ద్వారా ద్రౌపదికి జన్మించినటువంటి 5గురు కూడా ఉప పాండవులు. ద్రౌపది కుమారులు ఉన్నారు. వీరందరూ కూడా మహారథులేనయ్యా అంటూ గుర్తు చేస్తూ ఉన్నారు. అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఇంకా చెప్తున్నాడు. ఓ బ్రాహ్మణోత్తమ, నా సేనా బలంను నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి మీ కొరకై నేను తెలియజేస్తానయ్యా అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఇంకా ఇప్పటి వరకు కూడా పాండవుల సైన్యాన్ని గురించి వర్ణించినటువంటి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడితో చెప్తున్నాడు. ఓ బ్రాహ్మణోత్తమ, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకుల గురించి కూడా నేను నీకు తెలియచేస్తాను అంటూ ఇక ఇప్పుడు ఆ దుర్యోధనుడు కౌరవ సైన్యాన్ని గురించి చెప్తూ ఉన్నాడు. భవాన్ భీష్మచ్చ కర్ణచ్చ కృపచ్చ సమితింజయ అశ్వత్థామ వికర్ణచ్చ సౌమదత్తిస్తతైవ చ. ఇంకా ఆయన చెప్తున్నాడు. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించే మీరు, భవాన్ అంటే మీరున్నారు. ఎవరు? ద్రోణాచార్యుడు. భీష్మచ్చ అంటే భీష్ముడున్నాడు. కర్ణచ్చ అంటే కర్ణుడు. కృపచ్చ కృపుడు. అలాగే ఆ అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన సైన్యంలో ఉన్నారయ్యా అంటూ ఆ కౌరవుల సైన్యంలో ఉండేటువంటి వారిని గురించి, వీరుల గురించి చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకనూ పలువురున్నారు. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగిన వారు. సో, ద్రోణాచార్యుడితో చెప్తున్నాడు దుర్యోధనుడు. ఆ దుర్యోధనుడు కోసం ప్రాణత్యాగం చేసేటువంటి దానికి సిద్ధపడినటువంటి వీరులు ఇంకా చాలా మంది ఉన్నారు. వారందరూ కూడా వివిధ ఆయుధ విద్యలలో నేర్పరులైనటువంటి వారు, నిపుణులు కలిగినటువంటి వారు. వారందరూ కూడా నా కోసం అంటే ఈయన రాజ్యాన్ని ఇచ్చిపెట్టడం కోసం తన ప్రాణాలను కూడా త్యాగం చేయడానికి సిద్ధంగా ఉన్నటువంటి వారు అనేక మంది వీరులున్నారయ్యా అంటూ చెప్తున్నారు.
అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షతం పర్యాప్తం త్వదమితేషాం బలం భీమాభిరక్షితం. సో ఇంకా ఆయన చెప్తున్నాడు, మన సైన్య బలము లెక్కింపలేనిదిగానున్నది, మరియు మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుచున్నాము. సో ఇక్కడ ఇంతకుముందు చెప్పుకున్నట్లుగా భూమండలంపై ఉన్నటువంటి రాజులందరూ కూడా యుద్ధాల్లో పాల్గొంటున్నప్పుడు ఎక్కువ మంది కౌరవుల వైపు ఉన్నారు అని, అంటే ఎక్కువ ఆ 18 అక్షౌహిణులు 11 అక్షౌహిణులు వారి వైపు ఉండడము, 7 మాత్రమే కౌరవుల వైపు ఉన్నట్టు. అందులోనూ ఆ భీష్మ పితామహుడు, అంటే యుద్ధంలో ఎప్పుడు విజయం సాధించేటువంటి భీష్మ పితామహుడైన ఆయన కౌరవుల వైపు ఉన్నాడు. సో కనుక అంటున్నాడు, మన సైన్య బలం లెక్కింపలేనిదిగా ఉన్నది, మరియు మనమందరం కూడా ఆ భీష్మ పితామహుని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము అని చెప్తున్నాడు. కానీ అలాగే పాండవుల గురించి చెప్తున్నారు. కానీ భీముని చేత, అంటే పాండవుల యొక్క సైన్యాన్ని రక్షిస్తున్నటువంటి వాడు భీముడు. అందుకే చెప్తున్నాడు, కానీ భీముని చేత జాగ్రత్తతో రక్షింపబడుతూ ఉన్నటువంటి పాండవ సైన్యము పరిమితంగా ఉన్నది, అంటే వారు తక్కువగా ఉన్నారు పాండవ సైన్యం. అయనేషు సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షంతు భవంత సర్వ ఏవ హి. సో ఇంకా అంటున్నాడు, కావున కౌరవ సేనా నాయకులందరికీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను అంటూ ఆ దుర్యోధనుడు వాళ్ళందరికీ తన వైపు యుద్ధం చేయడానికి వచ్చినటువంటి వారందరికీ కూడా చెప్తున్నాడు, మీరందరూ కూడా మీ యొక్క వ్యూహాత్మక స్థానాలలో నిలబడి ఉండి ఆ భీష్మ పితామహుడికి పూర్తి సహకారం అందించాలి. ఎందుకంటే భీష్ముడు ఉన్నంత వరకు కూడా కౌరవులను జయించడం అనేటువంటిది సాధ్యం కానటువంటి. సో కనుకనే అంటున్నాడు ఇక్కడ, సో మీరందరూ కూడా మీ యొక్క వ్యూహాత్మక స్థానాలలో ఉండి ఆ భీష్మ పితామహుడికి పూర్తి సహకారం అందించాలని నేను కోరుతున్నాను అంటాడు. ఎప్పుడైతే ఆ విధంగా ఆ దుర్యోధనుడు కౌరవుల సైన్యానికి సూచనలు చేశాడో, అప్పుడు ఇక ఆ భీష్మ పితామహుడు కౌరవులలో కురు వంశంలో వృద్ధ పితామహుడైనటువంటి ఆయన ఇక తన యొక్క శంఖనాదాన్ని పూరించడం జరిగిందని చెప్తున్నారు. తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచైః శంఖం దద్మౌ ప్రతాపవాన్ అంటున్నారు ఇక్కడ. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు, కురువంశంలోనే మహాపరాక్రమవంతుడైనటువంటి ఆ భీష్మ పితామహుడు, ఆయన కురువంశంలో వృద్ధ పితామహుడు, వృద్ధుడు అయినటువంటి భీష్ముడట తన మనుమడైనటువంటి ఆ దుర్యోధనుడికి సంతోషం కలిగేలాగా సింహ గర్జన వంటి ధ్వని కలిగేటట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట. మేమంతా యుద్ధానికి సన్నద్ధంగా ఉన్నాము అనుకుంటూ ఆయన పూరించడం జరిగింది. తత శంకాచ్చ భేర్యచ్చ పణవానక ఘోముఖాః సహసైవాభ్యహన్యంత స శబ్దస్తు ములోభవత్. ఇక ఎప్పుడైతే ఆ భీష్మ పితామహుడు శంఖాలను పూరించాడో, పిమ్మట అక్కడ ఉన్నటువంటి వారందరూ కూడా శంఖాలను, వివిధమైనటువంటి వాద్యాలను, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగించారట కౌరవుల వైపు ఉన్నటువంటి వారందరూ. అప్పుడు ఆ సంఘటిత ధ్వని ఏదైతే ఉందో మిక్కిలి భీకరంగా ఉండిపోయిందట. సో ఆ విధంగా కౌరవుల పక్షాన నుండి ఆ శంఖనాదాలు పూరించగా, ఇక ఇటు తత శ్వేతైర్హైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవాచైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. సో ఎప్పుడైతే కౌరవుల వైపు నుండి యుద్ధ సన్నాగా శంఖనాదాలు పూరించబడ్డాయో, ఇక ఇటు పాండవుల వైపు నుండి అప్పుడు చెప్తుంది ఇక్కడ ఇలా, అప్పుడు తతః అంటే అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్నటువంటి
శ్రీకృష్ణుడు మరియు పాండు కుమారుడైనటువంటి అర్జునుడు కూడా తమ యొక్క దివ్య శంఖాలను పూరించారయ్యా అంటూ చెప్తున్నాడు. ఇక్కడ పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంకం భీమ కర్మ హృకోదరః. ఇక్కడ ఆ హృషికేశో అంటే శ్రీకృష్ణుడు, హృషికేశుడు శ్రీకృష్ణుడు. ఆ శ్రీకృష్ణుడు పాంచజన్యము అనబడేటువంటి శంఖాన్ని పూరించాడట. ఇక ధనంజయ అంటే అర్జునుడు దేవదత్తము అనేటువంటి శంఖాన్ని పూరించాడట. ఇక భీమకర్మ హృకోదర అంటున్నారు. గొప్పగా భుజించేటువంటి వాడు, అత్యంత కష్టమైనటువంటి పనులను కూడా చేయగలిగేటువంటి భీముడు పౌండ్రం అనేటువంటి బ్రహ్మాండమైనటువంటి శంఖాన్ని పూరించాడట. ఇక వారు ఆ విధంగా పూరించిన తర్వాత ఇంకా చెప్తున్నాడు, ఓ రాజా అంటే సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడు, ఓ రాజా, కుంతిపుత్రుడైనటువంటి యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయం అనేటువంటి తన శంఖాన్ని పూరించగా, ఇక ఆ పాండవులలో చివరి వారైనటువంటి ఇద్దరు నకులుడు సుఘోషం అనేటువంటి శంఖాన్ని పూరించాడట. సహదేవుడేమో మణిపుష్పకము అనేటువంటి శంఖాన్ని పూరించాడట. గొప్ప విలుకాడైనటువంటి కాశీరాజు, ఆ యోధుడైనటువంటి శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, ఇక జయంపర అనేటువంటి వాడు సాత్యకి, అలాగే ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగినటువంటి సుభద్రా తనయుడు, వీరందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారట ఆ పాండవుల వైపు నుండి. సఘోషోదార్త రాష్ట్రానాం హృదయాన్ని వ్యదారయత్ నభచ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. సో ఆ విధంగా వారు పాండవుల వైపు నుంచి వచ్చినటువంటి ఆ శంఖ శబ్దాలను చెప్తున్నారు. ఆ వివిధ శంఖముల ధ్వని అతి భీకరమయ్యను. ఎలా ఉందంటే అతి భీకరంగా భూమి ఆకాశాలు దద్దరిల్లే విధంగా ఉందట. ఆ శంఖరావాల నుంచి వచ్చినటువంటి శబ్దాలు ఆ ధార్తరాష్ట్రులు అంటే ధృతరాష్ట్ర తనయుల యొక్క హృదయాలను బద్దలు చేసే విధంగా అంత భీకరమైనటువంటి శబ్దాలు వచ్చాయి అని చెప్తున్నారు. ఇంకా చెప్తున్నాడు, ఓ రాజా, అప్పుడు పాండుసుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులైనటువంటి ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అని చెప్తున్నారు. సో అక్కడ ఈ యుద్ధ సన్నాహాలుగా ఆ శంఖనాదాలను పూరించిన తర్వాత ఆ పాండురాజు కుమారుడైనటువంటి అర్జునుడు, ఆయన జెండా పైన హనుమంతుడిని చిహ్నంగా పెట్టుకున్నటువంటి వాడు, గాంధీవం అనేటువంటి తన యొక్క విల్లును ఎత్తుపట్టినటువంటి వాడు ఎదురుగా ఉన్నటువంటి ఆ దుర్యోధనాదులు కౌరవ సైన్యాలంతా చూసి కృష్ణ భగవానుడితో ఈ విధంగా అన్నాడట. సో ముఖ్యంగా ఈ పాండవుల వైపు విజయ సంకేతంగా చూసినట్లయితే ఆ ప్రదేశము ధర్మానికి నిలయమైనటువంటి ప్రదేశము, ధర్మక్షేత్రం, కురుక్షేత్రము అనేటువంటి ధర్మక్షేత్రం. ఇక ఆ అర్జునుడి యొక్క రథం పైన ఇక్కడ హనుమంతుడు చిహ్నంగా ఉండడము, తర్వాత ఆ పాండవుల యొక్క వారందరూ పూరించినటువంటి దివ్యమైనటువంటి శంఖాలు, అలాగే అర్జునుడు వాడుతూ ఉన్నటువంటి రథము దివ్యమైనటువంటి రథము, అలాగే ఇక్కడ కృష్ణ భగవానుడు ఉన్నవైపే ఆ లక్ష్మీమాత కూడా ఉంటుంది. సో కాబట్టి విజయం లక్ష్మి వారి వైపే ఉండేటువంటి అవకాశం ఉన్నట్లుగా పాండవుల యొక్క విజయ సంకేతాలుగా వారికి విజయం ఎక్కువ జరిగే అవకాశం ఉన్నట్లు. సో అప్పుడు అర్జునుడు ఈ విధంగా అన్నుడట, అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం
योद्धु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् రణసముద్యమే. ఈ యుద్ధ రంగంలో రణసముద్యమే అంటున్నాడు. యుద్ధ రంగంలో ఇక్కడ అర్జునుడు అంటున్నాడు, ఓ అచ్యుత, అంటే చ్యుతి లేనటువంటి వాడు, అంటే నశింపు లేనటువంటి శాశ్వతంగా ఉండేటువంటి వాడు ఆ భగవంతుడు. సో నా రథమును రెండు సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ మహా యుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశము నాకు కలుగుతుంది. కనుక నా రథాన్ని ఆ రెండు సైన్యాల యొక్క మధ్యలో నిలుపు అంటూ అర్జునుడు కృష్ణ భగవాన్ని అడిగాడట. సో ఇంకా సంజీవుడు చెప్తున్నాడు, ఏవ ముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. ఇక సంజీవుడు చెప్తున్నాడు, ఓ భరతవంశీయుడా, అంటే ధృతరాష్ట్రుని సంబోధిస్తూ ఉన్నాడు. అర్జునునిచే ఆ విధంగా సంబోధించబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథముని ఇరు పక్షపు సేనల నడుమ నిలిపాడయ్యా. ఎప్పుడైతే అర్జునుడు అడిగాడో నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపుమని, ఆ విధంగా అడిగినప్పుడు ఆ కృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథాన్ని ఆ ఇరు సైన్యాల మధ్య నిలిపాడు అని చెప్తున్నాడు. భీష్మ ద్రోణ ప్రముఖతః సర్వేషాంశ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. ఇంకా చెప్తున్నాడు, భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి కురు వంశీయులందరినీ గాంచు అని పలికాడట. అంటే ఎప్పుడైతే అర్జునుడు తన రథాన్ని ఇరు సైన్యాల మధ్య నిలుపమన్నాడో, కృష్ణ భగవానుడు ఆ విధంగానే రథాన్ని తీసుకువెళ్ళి ఇరు సైన్యాల మధ్యలో ఉంచి, ముఖ్యంగా ఆ భీష్మ ద్రోణాదులకు ఎదురుగా ఉంచాడట. అలాగే ఎదురుగా ఇతర భూపాలకులు, ఇతర రాజ్యులందరూ కూడా అక్కడ యుద్ధం చేయడానికి వచ్చారు కదా, అక్కడ నిలిపి అర్జునుడితో అంటున్నాడట కృష్ణుడు, ఓ అర్జున, ఇచ్చట యుద్ధం చేయడానికి వచ్చినటువంటి మీ కురువంశీయులందరినీ కూడా ఒకసారి చూడవయ్యా అని చెప్పాడట. తత్ర పశ్యత్ స్థితాన్ పార్థః పితృనత పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తతా స్వసురాన్ సుహృదైశ్చైవ సేనయోరుభయోరపి. సో అక్కడ ఆ ఇరు పక్షాల్లో, అంటే అటు కౌరవుల పక్షము, ఇటు పాండవుల పక్ష సేనల నడుమ ఉన్నటువంటి అర్జునుడు అక్కడ ఉండేటువంటి పితృన్ అంటే తండ్రులను, పితామహాన్ అంటే తాతలను, ఆచార్యాన్ గురువులను, మేనమాములను, సోదరులను, పుత్రులను, మనములను, స్నేహితులను, మామలను, శ్రేయోభిలాషులందరినీ కూడా చూశాడట యుద్ధం చేయడానికి. ఎందుకంటే అందరూ కూడా వారి వారి కుటుంబస్తులే. సో వారందరినీ చూశాడట యుద్ధం చేయడానికి వచ్చినటువంటి వారు. తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రవీత్. ఇక కుంతీపుత్రుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులను, బంధువులను చూసి కరుణను కూడిన వాడై ఈ విధంగా పలికాడయ్యా. అక్కడ ఉండేటువంటి ఆ బంధువులను, మిత్రులను, స్నేహితులను, అక్కడ మామలను, మేనమామలను, వాళ్ళందరినీ కూడా చూసిన తర్వాత అక్కడ ఉన్నోళ్ళంతా కూడా స్నేహితులు, బంధువులే. ఆ విధంగా వారందరినీ చూసినటువంటి అర్జునుడి యొక్క హృదయం చలించిపోయి కరుణతో నిండిపోయినటువంటి వాడై ఈ విధంగా మాట్లాడుతున్నాడట శ్రీకృష్ణ భగవానుతో అర్జునుడు.
అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు ఈ విధంగా పలికాడట, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నోరు ఎండిపోతూ ఉన్నదయ్యా. ఎందుకంటే ఎదురుగా యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కూడా తన చుట్టాలే. మరి ఆ ఎదురుగా ఉన్నటువంటి చుట్టాలందరినీ కూడా యుద్ధాన్ని ఒకళ్ళొకళ్ళు బాణాలు వేసుకొని చంపుకునేటువంటి పరిస్థితి. కనుక ఆ పరిస్థితులలో ఉన్నటువంటి వారందరిని చూడగానే అర్జునుడి యొక్క అవయవాలన్నీ కూడా తడబడుతున్నాయట, నోరంతా ఎండిపోతూ ఉన్నదట. వేపదుచ్చ శరీరే మే రోమ హర్షచ్చ జాయతే గాండీవం స్రంసతే హస్తాత్ త్వక్షైవ పరిదహ్యతే. సో ఇంకా అంటున్నాడు, నా దేహమంతా కంపించుచున్నదయ్యా, నాకు రోమాంచమగుచున్నది, అంటే నా రోమాలన్నీ కూడా నిక్రపుడుచుకుంటూ ఉన్నాయి, నా చేతిలో ఉన్నటువంటి గాంధీవము జారిపోతూ ఉన్నది, నా చర్మము మండిపోతూ ఉన్నదయ్యా అంటూ అర్జునుడు చెప్తూ ఉన్నాడు. నచ శక్నోమ్యవస్థాంతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. ఇక్కడ శ్రీకృష్ణుని కేశవాన్ని సంబోధిస్తూ ఉన్నాడు. సో ఆయన అంటున్నాడు, అర్జునుడు, ఇప్పుడు నేను ఇక్కడ ఏ మాత్రము నిలబడలేకపోతూ ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసంతా చలించిపోతూ ఉన్నది. ఓ కృష్ణ, ఓ కేసి సంహార, కేవలము అశుభ శకునములే కనబడుతూ ఉన్నాయి. ఆయన అంటున్నాడు, నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. కేశవ అంటే కేశి అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు, కేశి సంహారి. ఓ కేశవ, నాకు అన్ని ఇక్కడ అశుభ శకునాలే కనిపిస్తూ ఉన్నాయి ఈ యుద్ధంలో అని పలుకుతున్నాడు అర్జునుడు కృష్ణ భగవానుడితో. సో ఎప్పుడైతే మనలో స్ట్రెస్ గురవుతామో, మనలో కలిగేటువంటి ఆ భావనలు, ఆ సిమ్టమ్స్, అవయవాలన్నీ కంపించిపోవడం, నోరు ఎండిపోవడం, దేహం మొత్తం కంపించిపోవడం, ఎంట్రుకలు నిక్కరబుడుచుకోవడం, అలాగే చేతుల్లో ఉండేటువంటి వస్తువులు జారిపోవడం, చర్మం మండిపోవడం, మన కింద ఉన్న వస్తువులన్నీ భూమి అంతా తిరుగుతూ ఉన్నట్లు కాళ్ళు నిలబడలేకపోవడం, మనసు చలించిపోవడం, మనసు మరిచిపోతున్నటువంటి పరిస్థితి, ఇవన్నీ కూడా మనలో కలిగేటువంటి ఆ స్ట్రెస్ సిమ్టమ్స్ అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ ఆ స్ట్రెస్ గురైనటువంటి అర్జునులో కలిగినటువంటి భావాలను అర్జునుడు కృష్ణ భగవానుడితో చెప్పుకోవడం జరిగింది. ఇంకా అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకొనలేకున్నాను. కావున తదుపరి విజయం కానీ, రాజ్యం కానీ, దాని వలన కలిగే సుఖాలు కానీ నాకు అక్కరలేదయ్యా అంటూ అర్జునుడు ఆ భగవంతుడితో అంటున్నాడు. ఎందుకంటే ఆ యుద్ధం చేస్తూ ఉన్నటువంటి వారందరూ కూడా వారి యొక్క బంధువులే అందరూ కూడా. కనుక ఆ అర్జునుడు మోహానికి గురి అయ్యి, నా వాళ్ళు నేను అనేటువంటి భావానికి గురి అయ్యి అంటున్నాడు, ఈ యుద్ధంలో నా వారినందరినీ చంపుకోవడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నాను. కనుక ఈ యుద్ధంలో కలిగేటువంటి విజయం కానీ, ఆ విజయం వల్ల వచ్చేటువంటి రాజ్యం కానీ, ఆ రాజ్యం వల్ల వచ్చేటువంటి సుఖాలు కానీ నాకు ఏది అక్కర్లేదయ్యా, నేను యుద్ధం చేయలేనయ్యా అనేటువంటి ఒక భావనలోకి అర్జునుడు విషాదంలో కుంగిపోవడం జరుగుతుంది. సో ఇంకా ఆయన అంటున్నాడు, పాపమే వాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నరః వయం హంతుం దార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా
సుఖ సుఖిన శ్యామ మాధవ. సో ఇక్కడ కృష్ణ భగవాన్ని మాధవాన్ని సంబోధిస్తూ ఉన్నారు. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగుతుంది, మాకు పాపమే వస్తుందయ్యా ఈ దుర్మార్గులందరినీ సంహరించిన కనుక ఆ ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపటం మాకు తగదయ్యా. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల కలిగే లాభమేమి, మేము ఎలా సుఖంగా ఉండగలము అంటూ అర్జునుడు ఆ కృష్ణ భగవాను అడుగుతూ ఉన్నాడు. ఎందుకంటే ఇక్కడ ఆ బంధువులు, ఎందుకంటే మనం ఏదైనా గొప్ప విషయాలు సాధిస్తే మన బంధువులకు మిత్రులకు వాళ్ళకి చెప్పుకుంటాం మన విషయాలు గొప్పతనాల గురించి. మరి ఇక్కడ యుద్ధంలో వాళ్ళందరూ పోయిన తర్వాత వీరు పొందేటువంటి విజయాలు వీటినన్నీ ఎవరితో పంచుకోవాలి? సో కనుకనే ఆయన అంటున్నాడు, ఆ సంబంధికులను చంపుకోవడం వల్ల లాభం ఏమిటయ్యా, మేము ఎలా సుఖంగా ఉండగలము అంటున్నాడు. అలాగే ఇంకొక మాట అంటున్నాడు ఇక్కడ, ఇటువంటి దుర్మార్గులను, వాస్తవానికి ఇక్కడ ఈ కౌరవులందరూ వారి పక్షాన ఉన్నటువంటి వారందరూ కౌరవులు దుర్మార్గులు, వారి పక్షాన ఉన్నటువంటి వారందరూ కూడా దుర్మార్గులుగానే భావించబడుతున్నారు. ఇక్కడ వేదాదేశం ప్రకారంగా 6 రకాలైనటువంటి దుర్మార్గులు ఉంటారు అని చెప్తారు. ఎవరంటే విషం పెట్టేటువంటి వారు, మరి చిన్నప్పుడే పాండవులను చంపడానికి విషం ఇచ్చినటువంటి వారు ఆ దుర్యోధన, వారందరూ కూడా కౌరవులు అని చెప్తారు. అలాగే ఇంటికి నిప్పి పెట్టేటువంటి వాడు కూడా దుర్మార్గుడే అని చెప్తారు. మరి వీళ్ళందరినీ పాండవులు నక్క ఇంటిలో పెట్టి నిప్పు పెట్టడానికి ప్రయత్నం చేశారని చెప్తారు. అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వారు, ఇక ధనాన్ని కొల్లగొట్టేటువంటి వారు, అలాగే జూదం అంటూ మాయాల ద్వారా పాండవుల యొక్క ధనాన్ని అంతా కొల్లగొట్టినటువంటి వారు, అలాగే వేరొకరి స్థలాలను ఆక్రమించేటువంటి వాడు కూడా దుర్మార్గుడే. ఎలాగో పాండవుల యొక్క రాజ్యాన్ని ఆక్రమించుకున్నారు, దుర్మార్గులే అవుతారు. అలాగే పరస్త్రీని చెరపట్టేటువంటి వాడు కూడా దుర్మార్గుడే అంటారు. సో ఎలాగూ ఆ ద్రౌపది మాతని అవమానపరిచినటువంటి వాళ్ళు కౌరవులు. సో ఈ విధంగా వాళ్ళు దుర్మార్గులే అయినా కానీ అటువంటి దుర్మార్గులను చంపితే మాకు పాపమే కలుగుతుందంటూ అంటున్నాడు అర్జునుడు కృష్ణ భగవానుడితో. ఇంకా అంటున్నాడు, రాజ్యకాంక్షాపరులైనటువంటి కౌరవులు వంశనాశనము గాని మిత్రద్రోహం వల్ల కలిగే ఆ పాతకాన్ని గ్రహించలేకపోతున్నారు. ఓ జనార్దన, వంశ క్షయం వల్ల వచ్చేటువంటి దోషాన్ని బాగా తెలిసినటువంటి మనమైనా ఆ పాపము నుండి ఎందుకు తప్పుకోకూడదు? అంటే ఇక్కడ యుద్ధం చేయడం పాపం అనుకుంటున్నాడు మన వాళ్ళందరినీ చంపుకోవడం అర్జునుడు. ఎందుకంటే ఆ వంశంలో ఉండేటువంటి వారందరూ కూడా, వీళ్ళందరూ కూడా మరణించిపోవడం జరుగుతుందేమో అని. సో అందుకే అంటున్నాడు, వంశ క్షయం వల్ల వచ్చేటువంటి దోషాన్ని మనకి బాగా తెలుసు. ఆ కౌరవులకు ఎలాగో రాజ్యకాంక్ష పరులై ఉన్నారు, రాజ్యం కోసం. అంతకుముందే దుర్యోధనుడు అన్నాడు, నా కొరకు ప్రాణాలు ఇవ్వడానికి అనేక మంది వీరులు సిద్ధంగా ఉన్నారు అని చెప్తున్నారు. అంటే రాజ్యాన్ని పొందడానికి ఎంతమంది పోయినా పర్వాలేదు అనేటువంటి భావనతోనే ఉన్నారు. అందుకే అంటున్నాడు ఇక్కడ, రాజ్యకాంక్ష పరులైనటువంటి కౌరవులు వంశనాశనం వల్ల కానీ మిత్రద్రోహం వల్ల కలిగేటువంటి ఆ దోషాన్ని తెలుసుకోలేకపోతున్నారు. ఓ జనార్దన, మరి ఆ వంశ క్షయం వల్ల కలిగేటువంటి దోషాన్ని తెలిసినటువంటి మనమైనా ఎందుకయ్యా ఈ యుద్ధాన్ని ఆపకూడదు అంటూ అర్జునుడు కృష్ణ భగవానుడితో చెప్తున్నాడు. ఇంకా చెప్తున్నాడు అర్జునుడు, కుల క్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మో అభిభవత్యుత. వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి, కులధర్మాలు నశించి వంశమంతటా అధర్మము అలుముకుంటుంది అంటూ అంటే ఈ యుద్ధం జరిగినట్లయితే యుద్ధంలో మార్గదర్శకులుగా ఉండేటువంటి పెద్దవాళ్ళంతా కూడా యుద్ధంలో ఒకవేళ మరణించినట్లయితే ఇక మిగిలిపోయేటువంటి వాళ్ళు ఎవరు? పిల్లలు, ముసలి వాళ్ళు, ఆడవాళ్ళు. మరి అలా ఉన్నటువంటి వారు సక్రమమైనటువంటి మార్గనిర్దేశకులు ఎవరు ఉండకుండా పోవడం వల్ల ఆ ప్రాచీన కులధర్మాలు నశిస్తాయి అనేటువంటి భావనకు వచ్చాడు అర్జునుడు. కులధర్మాలు నశించినప్పుడు ఆ వంశం అంతటా కూడా అధర్మము అలుముకుంటూ ఉంది అని చెప్తున్నారు. ఎందుకంటే ఆ పిండోదక ప్రక్రియలు ఏవి అన్ని కూడా ఆగిపోతాయి. అలా ఆగిపోవడం వల్ల వంశమంతటా కూడా అధర్మము అలుముకుంటూ ఉంది అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నాడు, అధర్మాభిభవాత్ కృష్ణ
ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ ఝాయతే వర్ణ సంకరః. ఇంకా అంటున్నాడు, ఓ కృష్ణ, వంశమునందు దుర్గుణాలు ప్రబలిపోవడం వలన కుల స్త్రీలు నీతి తప్పిన వారైతారు. ఓ వృష్ణి వంశస్థుడా, అట్టి కుల స్త్రీల పతనం వల్ల అవాంఛితమైనటువంటి సంతానం కూడా వృద్ధి చెందుతుందయ్యా అంటూ చెప్తున్నాడు. సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేష లుప్త పిండోదక క్రియాః. అవాంఛిత సంతానం పెరగడం వలన కులమునకు కుల నాశనము చేసిన వారికి కూడా నరకం ప్రాప్తిస్తుందయ్యా. పిండోదక క్రియలు ఆపివేయబడిన కారణంగా అట్టి కుటుంబమునకు చెందినటువంటి పూర్వీకులందరూ కూడా పతనమవుతారు అంటూ ఆ కుటుంబ సాంప్రదాయాలను గురించినటువంటి అర్జునుడి యొక్క ఆవేదనను వ్యక్తపరుస్తూ ఉన్నాడు. వ్యక్తపరిచి ఈ విధంగా అంటున్నాడు, యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్త రాష్ట్రారణే హన్యు స్తన్మే క్షేమతరం భవేత్. సో ఆయన అంటున్నాడు, నిరాయుధుడను మరియు ప్రతీకారము చేయని వాడనగు నన్ను యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయ అంటున్నాడు. అంటే నిరాయుధుడను మరియు ప్రతీకారం చేయని వాడనగు నన్ను శస్త్రధారులైన ఆ ధృతరాష్ట్రుని కుమారులు రణరంగమందు రణేహన్యు రణరంగమునందు వధించినచో అది నాకు క్షేమకరమే కాగలదు. కానీ నేను యుద్ధం చేయలేనయ్యా. నేను యుద్ధం ఆయుధాలు పక్కన పడేస్తాను. నిరాయుధుడుగా ఉండి నేను వారిని ఎదుర్కొనకుండా ఉంటాను. మరి అటువంటి నన్ను ఆయుధాలు, సాధారణంగా యుద్ధ నీతి ఏంటంటే ఆయుధాలు చేతిలో ఉన్నప్పుడు వేరొకరు వారితో యుద్ధం చేయరాదు. కానీ ఇక్కడ అర్జునుడు అంటున్నాడు, ఆయుధాలు నేను పూని ఉండకుండా ఉన్నటువంటి, అలాగే నేనేమి ప్రతీకారం చేయదలుచుకోకుండా ఉన్నటువంటి నన్ను ఆయుధాలు ధరించినటువంటి ఆ ధృతరాష్ట్రుడు కుమారులు ఈ రణరంగంలో నన్ను సంహరించినా పర్వాలేదు, కానీ నేను యుద్ధం చేయలేనయ్యా అంటూ అర్జునుడు విషాదానికి గురి అయ్యి చెప్తూ ఉన్నాడు కృష్ణ భగవానుడితో. ఇక ఈ విధంగా సంజయుడు చెప్తున్నాడు, సంజయ ఉవాచ ఏవ ముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజీవుడు అంటున్నాడు, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పడవేసి దుఃఖం చే కల్లోలితమైన మనసు కలవాడై రథమునందు కూర్చుండిపోయాడయ్యా అంటూ అర్జునుడి యొక్క స్థితిని, అక్కడ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. చెప్తూ చివరికి ఈ విధంగా ముగించడం జరుగుతుంది ఈ అధ్యాయము. రణరంగంలో అంటే ఆ యుద్ధ భూమిలో యుద్ధాన్ని చేయడానికి సన్నద్ధమైనటువంటి ఆ సమయంలో అర్జునుడు ఆ విధంగా పలికి ఏమని పలికాడు, ఆయుధరహితంగా ఉన్నటువంటి నన్ను, ప్రతీకారం చేయనటువంటి నన్ను రణరంగంలో వారు ఆయుధాలు ధరించినటువంటి ఆ కౌరవులు నన్ను వధించినా పర్వాలేదు, అది నాకు క్షేమమే అవుతుంది తప్ప నేను యుద్ధం చేయలేను అంటూ చెప్పి రణరంగమునందు అర్జునుడు ఆ విధంగా చెప్పి ఆ ధనుర్బాణాలన్నింటినీ కూడా పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైనటువంటి మనసును కలవాడై ఆ రథంలో కూర్చుండిపోయాడట అర్జునుడు. అంటే ఇక్కడ శత్రువుల యొక్క పరిస్థితిని గమనించినప్పుడు అర్జునుడు రథంలో నిలబడి ఉన్నాడు. కానీ అతడు ఎంతగా దుఃఖవితుడయ్యాడంటే అక్కడ ఉన్న వాళ్ళందరినీ చూసి తన యొక్క ధనుర్బాణాలన్నింటినీ కూడా పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోయాడట ఆ అర్జునుడు. ఆ విధంగా ఈ మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తాం. శ్రీకృష్ణ